시그투나 도착! 여기서 플랫폼 B에서 버스가 여러 개 있어요. 구글 맵 검색하면 나오니까 그 중에 하나 제일 빠른 거 타고 오시면 되고, 저는 오늘 당일 투어로 시그투나랑 웁살라를 가려고 해요. 여기서 웁살라도 버스 타면 1시간이면 가더라고요. 한번 갈아타야 되긴 하는데 싱글 티켓으로 그 버스 구매하는 어플 있죠? SL인가? 그거로 아주 저렴하게 다녀올 수가 있는 최고의 당일 코스, 한 번에 2군데 가기. 그래서 여기는 재빠르게 그냥 한 바퀴 훑고 가려고 합니다. 너무 이쁘네요, 동네. 오길 잘했네. 올까 말까 고민했는데 이렇게 당일 투어 괜찮은 것 같아. 저는 그리고 이 스웨덴 국기 색깔이 너무 좋아요. 저기 강인지 바다인지 강이겠지? 저기 또 이쁜 것 같고, 이 노란색이랑 파란색 색깔의 조합이 난 너무 좋아. 그래서 이 국기 모양의 마그네틱을 샀지. 여기는 딱히 이 골목이 아마 다일 거예요. 그렇게 막 볼 게 많지 않을 것 같아서 사진이나 찍고, 골목 사진 이렇게 골목 여기 뭐 있나? 여기 뭐야? 카페인가? 아, 그리고 지금 9월달 됐다. 9월 3일인데 와, 8월 마지막 주부터 갑자기 겨울 돼가지고 너무 추워가지고 뒤꿈치가 갈라졌어. 나 저거 바세린이 너무 필요해. 이렇게 갑자기 추워질 줄이야. 옷도 얇은 것만 가져왔는데 맨날 지금 추위에 떨면서 밑으로 내려가면 따뜻해지겠지 하고 버티고 있는데, 이런 가게 너무 좋아. 이런 디자인 감성. 자전거 모양 저것도 너무 예쁘지 않아요? 이거 찍어야 돼. 너무 예쁜데? 얼만하군. 얼만해. 이 한 줄이 다네. 딱 보니까. 진짜 빠르게 훑고. 이런 가게도. 난 꼭 노란색, 파란색 옷을 사서 국기 색깔 마냥 입겠어. 추워요. 지금이 몇 시냐면 1시 14분인데 날씨가 이렇고, 스웨덴의 날씨는 해가 쪘다가 비가 왔다가 해가 쪘다가 비가 왔다가 하루에 몇 번을 반복을 하더라고요. 진짜 제가 너무나 싫어하는 그 날씨인데 살 곳은 못 돼 진짜. 여행은 7월, 8월 초 이렇게만 와야 돼. 예쁘다. 이런 인테리어. 색감이 너무 예뻐. 아, 예쁘네. 이런 건 영상으로 남겨서 두고. 이곳이 바로
술 파는 곳 여기도 있네. 아 이거 진짜 이거 현지인이 이거 말 안 해줬으면 나는 몰랐을 거야. 미쿠아샹. 뮤지엄 있네? 뮤지엄? 뮤지엄 가볼까요? 입장료 있으면 안 가. 무료해야 돼. 와 이쁘다. 이게 그 바로 세계에서 가장 작은 도서관이라는 부키오스크. 우와 귀엽다. 너무 귀엽다. 이거 내가 안 찾아봤으면 몰랐을 거야. 이게 어머 너무 깜찍하지 않아요? 어머어머머. 어플로 빌리는 건가? 너무 깜찍하네. 아 여긴데요. 입장료가 60크로 내려서 안 갔어요. 굳이 60크로 내면은 10,000원인가? 10,000원 안 되나? 뭐 그렇게까지 볼 건 아니고 빨리 옵살라 가서 거기 무료 현대 미술관 있잖아요. 5시까지거든요. 빨리 거기 가야 되기 때문에 여기는 가고 싶은 분은 한번 가보세요. 시그투너 아트워크. 이건 뭐지? 스웨덴어로 써있어서 뭔지 모르겠고 호텔이 있고. 자, 이 거리는 끝났습니다. 저는 웁살라로 버스를 타고 가겠습니다.